國民小學台語教材第六冊第二課洗喙，提起囡仔來洗喙，愈懸愈低，愈來愈去，棄芳的垃圾攏無去，逐工洗袂廢去，清氣當當當免驚酒氣，練習洗喙、洗手、洗身軀、加指甲、掃地、掃塗跤、拭桌仔桌椅、熱頭毛、熱頭鬃、攄塗跤、倒糞掃、摒糞掃。